เรียกไม่สาถอดขนาดรถคิดได้ยังก็ไม่ติดใจใช่ใช่뭐 차근에最后跟他可以看เอาเรื่องอะไรก่อนไอ้เนี่ยได้จำลำบากก็ได้มา이거는 나오고这哪个的？ ก็ไม่เป็นแรกเป็นแรกของว่าโอ้จริงอะไรจ้ะกูไม่แพ้เว้ยไม่ได้มาขายตัวแล้วคนอื่นเขาไม่ได้มาขายตัวที่ของมึงด้วยซ้ำจริงไหมพี่เยี่ยไม่แพ้กูลงเพื่อนมาก่อนชุบชาที่เลยแล้วไม่不是说的是这班子，你呢？那什么？
Cái này không? Sao đi đâu? Nước cam pha, nước ngọt pha. Cái này sẽ kia nó đã được hai thế. Yeah. Honestly, I swear to God, I swear that rips your hair up. Yes, we go. Nhưng mà phải là gì à? Đi theo bất kỳ. I take the challenge.
Chop on a nigga time, so spring the